เสียงวิหก นกพงศกร โดนอีกแล้วเป็นวันที่สอง บอสน้อยอาอายกับพ่อนกพงศกร ต้องได้ลี้อยู่ในรถบ้าน เพราะว่าโดนฝนตกหนักอีกแล้ว สบายดี FC แฟนคลับ มาพบมาพ้อกันก่อนนอนอีกคลิปหนึ่งก็แล้วกัน ขอยกย้ายซ้ายสวยจากเรื่องราวของน้องธิดาลาวเนาะ ทั้งสิทธิ์พีเค ทั้งยายรุ่นตาวัง ก็ไปส่งฮอดบ้านเกิดเมืองนอนอยู่กับพ่อเฒ่าแม่เฒ่า เป็นที่สำเร็จเสร็จสิ้น วันที่ 13 14 จึงจะได้พบพ้อกัน มาฮับเอาน้องกลับไปประเทศไทย แต่ว่ามาเบิ่งเรื่องราวของบอสน้อยอาอายแห่งวงเสียงวิหก มื้อวานนี้พวกเฮาก็คงจะได้เห็นกันแล้วว่า เจอพายุลมแฮง ทั้งลมทั้งฝน ทั้งฟ้าฮ้อง ทั้งฟ้าเหลื่อม เสียหลายแสนบาท อิงตามการให้ข้อมูลของบอสนกพงศกรหว่างกี้นี่ท่านผู้ชม ก็เดินทางมาฮอดแล้วเนาะ ใช้เวลา 400 กว่ากิโล มาฮอดแล้ว กำลังตั้งเวทียังบ่ทันสำเร็จเสร็จสิ้น เจอฝนตกหนักอีกแล้ว มื้อนี้อาจจะบ่มีฟ้าลม อาจจะบ่เอิ้นว่าพายุ แต่ว่าฝนตกแบบนี้มันคือตกไหลลิน โอกาสที่มันจะหยุดจะเซา นั่นก็ถือว่า ห่วย มีน้อย คันกรณีฝนตกมาโคมๆๆ นี่โอกาสจะเซาก็มีหลาย แต่อันนี้มันตกลักษณะคือตกแงะๆ ตกย้อยนะ ตกแบบนี้คือตกแบบคนขี้คร้าน มันจะบ่ยอมหยุด มันจะบ่ยอมเซา มันจะตกแบบยาวนาน แล้วบัดทีนี้หลายคนก็ถามว่าจะได้แสดงบ่เนาะ จะได้แสดงบ่ บอสนกก็ว่าคงจะได้แสดงคือเก่า แต่ว่าจะต้องเป็นตอนเดิกๆ คือกันกับมื้อวานนี้ มื้อวานนี้ถ้าจำบ่ผิดนี่ก็มันช่วงนี้แหละ 9 โมง 10 โมงจั่งได้แสดง มื้อนี้นี่ช่วงเจบ่าวลาวกำลังเว้านี่ เผลอๆ ฝนอาจจะเซาแล้ว ท่านผู้ชมเนาะ ก็น่าเป็นห่วงอยู่ใด เวทีมื้อวานนี่ความเสียหายก็หลายเติบ ไฟบีมเนาะ ได้ยินว่าไฟบีม แล้วก็อุปกรณ์ที่เกี่ยวข้องกันกับของบอสนุก็พังเสียหายหลายเติบ ป้ายฟืนป้ายไฟ โครงสร้างเหล็กก็คดก็งอ จนว่ามื้อนี้ เวทีมื้อนี้นี่บ่เอาป้ายขึ้นสูง ตัดออกเนาะ ตัดออกพักหนึ่งว่าซั่นเด้ ตัดออกพักหนึ่ง เพราะย้านฝนจะมาแล้วก็มันจะมีลมมาว่าซั่นเด้ ก็เลยตัดออก บางโตก็ซ่อมได้ก็ซ่อม ก็จอดก็เสื่อมกันสดๆ เลยว่าซั่น ท่านผู้ชม เหตุการณ์มันจะเป็นแนวใด ให้ทุกคนไปชมภาพบรรยากาศเลย น่าเป็นห่วงอีหลี อีตนอาอายเด้ ลี้อยู่ในรถผู้เดียว คอล่อ คอล่อ ไปชมพร้อมๆ กันเลย ได้เฮ็ดกี่ครั้งก็แจ้งอยู่ที่ แม่น ที่แล้วด้วยไอ้พวก โอ้ยแม่นแล้วเนี่ย เรียนน่ะ ทำไมไม่รักก็ไม่ต้องมา ร้องไหวปะร้อง ทำไมน้ำมันไหลหลากอย่างนั้นล่ะลูก บ่อเงินบ่อทองเลยไหม บ่อเงินบ่อทอง เนี่ยมันไหลมาแล้วก็ไหลไป เกิดมาแล้วเกิดไหล บ่อเงินบ่อทอง เท้าไหวปะเท้า ฮะ ไหวปะเท้า มันกระทั่งมันกระทั่งเว้ย เลยครับ เวทีตอนนี้เพิ่งได้ 50 เปอร์เซ็นต์ มันสิได้เล่นดีๆ บ่นี่ เอา สวัสดีทุกคนครับ โอ้ย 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 กำลังสิดึงข้ามสลิงขึ้น เมื่อกี้เพิ่งประชุมปรึกษากันเสร็จว่าจะไม่เอาฉากข้างหลังขึ้นสูงนะครับ เพราะว่าย้านลม ว่าท่านขาดคำอยู่ แขกรับเชิญเฮากะมา นั่งร้านก็ได้ตัดออกแผงหนึ่งเลยพี่น้อง มื้อนี้ 14 ขา เพราะว่ามันงอ ปรับบ่ทันนะครับ เดินทางไกล ได้แสดงไหม ตอนนี้ยังไม่ได้แสดง คิดว่าน่าจะดึกเหมือนเดิมนะครับ เพราะว่าบ่ทันได้ซาวด์เช็คเลย ลำพังเขาเดินทางไกลกับพอแฮงแล้วมื้อนี้ เดินทางไกล 400 กว่าโลครับ พอมาฮอดแล้วมาเจออุปสรรคฝนนี่ กำลังเร่งทีมงานครับ เชื่อมไปนำ ออกเหล็กไปนำนี่แหละครับ เชื่อมไปนำ ออกเหล็กนี่ พวกเหล็กที่มันชำรุดมื้อวานนี่ครับ เพราะว่ามื้อวานนี่บ่แม่นเบิดหน่อยๆ เด้พี่น้อง ทาวเวอร์พี่นุพังห้าโตเด้ครับ แล้วก็ไฟสโตบช็อตสามโต ไฟบีมช็อตสี่โต แล้วก็ไฟซิตี้ช็อตสองโต เพราะว่าแสนสองแสนอัพ ซ่อมกะบอกราคาบ่ทันถืก ไปเบยออกหนีซะไป ให้ได้เฮ็ดได้เล่นให้พี่น้องเบิ่งแหน่ มื้อคืนก็เล่นตากฝนล่ะ ใครอยู่มันบ่ลมแฮงครับ ทีแรกมันลมอยู่เด้ ทางวนๆ มามันสินี่ มันพอฝนมาลมก็หนีอยู่ ใครอยู่ครับมื้อนี้ มื้อคืนนี่ลมมันโตนภูดังตามตัวมื้อคืนนี่ นอกจากวงของเสียงวิหคแล้วยังมีวงอื่นอีกบ่ที่ถืกแบบนี้ ที่โดนแบบนี้ ก็คือบ่เห็นข่าวๆ เด้ทุกคน มื้อวานนี้พายุเข้าหนัก แต่ว่าวงอื่นรอด เห็นข่าวๆ แต่ไปเปิดเลื่อนอยู่ทางแอปฟ้าบ่อนใดก็เห็นแต่ว่ากำลังใจเสียงวิหค กำลังใจนกพงศกร กำลังใจอาอายสกุลนพร เจอพายุถล่มเวทีหนักเกือบหักว่าซั่น เห็นแต่ข้อมูลข่าวสารให้กำลังใจเสียงวิหค บ่เห็นให้กำลังใจวงหมอลำวงอื่นเลย มีตั้งว่า 40-50 วง แสดงว่ามื้อวานนี้เสียงวิหคโชคร้ายเพียงแต่วงเดียวอยู่บริเวณนั้น แต่ก็คิดว่าวิดมื้อวานนี้ไปแล้วก็จะมีแต่โชคดี จะเข้ามาหาเสียงวิหค มีแต่แนวสิร่ำสิรวย เฮ็ดแนวใดได้ มามื้อนี้ ตั้งเวทียังบ่ทันเสร็จสมบูรณ์ มาอีกแล้ว ทั้งๆ ที่มื้อนี้ก็เป็นงานบวช มันคงจะเป็นงานมงคล คงจะบ่เจออีหยัง แต่ก็คือว่าแหละ ภัยธรรมชาติ สมัยก่อนกับสมัยนี้มันแตกต่างกัน ย้อนหลังไปประมาณ 30 ปีนะ บ่ฮอดยามฝน มันจะบ่ฝนเด็ดขาด คันว่าฝนผิดฤดูนี่ ห้วย คนโบราณนี่ฆ่างัวฆ่าควายแก้บะแก้บนพุ้นเด้ มันบ่ค่อยมีอีหลีเด้ แต่กี้ฮอดยามฝนจึงฝน บ่ฮอดยามฝนมันจะบ่ฝนเด็ดขาด แต่ทุกมื้อนี่บ่แน่นอน บ่แน่นอน ทุกสิ่งทุกอย่างมันเปลี่ยนแปลงไปตาม เขาเอิ้นว่าหยัง วิวัฒนาการการใช้ชีวิตของคนเฮานะ ตัดไม้ทำลายป่า ขุดค้นดินป่ามาเฮ็ดเป็นเฮือนเป็นซาน สร้างบ้านแปลงเมือง บุกรุกป่ามาเฮ็ดเฮือนอยู่อาศัย บ้านนี้เฮ็ด บ้านนั้นเฮ็ด ประเทศนี้ก็เฮ็ด ประเทศนั้นก็เฮ็ด ยิ่งเจริญยิ่งบุกรุกป่าธรรมชาติไป มันจึงเฮ็ดให้อากาศทุกมื้อนี้มันบ่แน่บ่นอน บ่ฮอดฤดูมันก็เป็นไป ท่านผู้ชม FC แฟนคลับ ก็หวังว่าฝนจะตกเซาไวๆ เพื่อให้ได้ทำการแสดง เพื่อจะได้เงินได้คำมาจุนเจือให้กับลูกวงลูกทีมทุกๆ คนก็แล้วกัน ฝากทุกคนส่งกำลังแฮงใจให้กับทีมงานเสียงวิหค ให้นกพงศกร และก็ลูกสาวอาอายสกุลนพร สำหรับคลิปนี้ก็น่าจะลาท่านผู้ชมไปเพียงส่ำนี้ละ สบายดี